އާޝިޤް ބުނާށޭ. އުމުރުގަ ވާނުވޭ ދެން ވަފާ. ރީތި ރޭރޭ މަ ހެކިކޮށް ބުނާނީ، ހިތުގެ ވިންދޭ ތީ ލޯބިވާ. ޔާރު ވީތީއޭ އާޝިޤް ބުނާށޭ، އުމުރުގަ ވާނުވޭ ދެން ވަފާ. ރީތި ރޭރޭ މަ ހެކިކޮށް ބުނާނީ، ހިތުގެ ވިންދޭ ތީ ލޯބިވާ. މިރޭ ކުރުވައިފިއޭ ލޯބިން ފުރިފަވާ މޭ. މީ ރާގޭ ކިޔޭ ފާޅުގަ ތިޔަރާ މީދާނުގަ. ސާބިތުކަމާއެކު ވާނަމޭ ފުން ލޯބިން ފުރިފަވާ މޭ. މީ ރާގޭ ކިޔޭ ފާޅުގަ ތިޔަރާ މީދާނުގަ. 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 އައްސަލާމު ޢަލައިކުމް. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕިއާނޯ މި ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. މިތިބަ އަށްބައިވެރިންގެ ވަރަށް ރީތި ލަވަތަކެއް ރޭގަ އިވުނު. އަނެއްކާ މިރޭވެސް މި އަށްބައިވެރިންގެ ވަރަށް ރީތި ލަވަތަކެއް އިވޭނެ. ކޮންމެއަކަސް ގަދަ 16ގެ ހިމެނުނު ބައިވެރިންގެ ތެރެއިން ގަދަ 12 ހަ ބައިވެރިޔަކު މިވަނީ ޔަގީންކޮށްފަ. މިތިބަ އަށްބައިވެރިންގެ ތެރެއިން އަނެއްކާ މިރޭ އެނގޭނެ ގަދަ 12ގެ ހިމެނެނީ ކޮން ހަ ބައިވެރިންނެއްކަން. އަދި ހަމައެއާއެކީގަ ތީގެ ތެރެއިން ކޮންމެސް ދެ ބައިވެރިޔަކު މިރޭ މި ޝޯއިން ވަކިވެގެން ދާނެ. ރޭގެ ޝޯގެ އެސްއެމްއެސް ނަތީޖާ މިރޭ އަހަރުމެން ވަކި ހިސާބަކުން ޝޯގެ ތެރެއިން އިއުލާން ކުރާނަން. މި ނަތީޖާ ނިންމާފަ މިވަނީ ޖަޖުންގެ 50% މާކްސާ އަދި ތި ބެލުންތެރިންގެ 50% ވޯޓާ އެކީގަ. ދެން މިރޭވެސް ވަރަށް ރީތި ޑުއެޓްސްތަކެއް އަހަރުމެންނަށް އިވޭނެ ދޯ މޫސާ؟ އޭގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭ. އަހަރުމެން ހަފްތާ ނިންމާލިއިރުގަ ބުރާސްފަތި ދުވަސް ފާހަގަ މިކުރީ އަންހެނުންގެ ދުވަހުގެ ގޮތުގަ. ވަރަށް ވަރުގަދަ އަންހެނުންތަކާ އެކީގަ މި ޝޯ ވެސް ކުރިއަށް މިދަނީ. ހަމަ ފާހަގަކޮށްލާނަން ކިޑީ، ޒާރާ، ސައިނާ، ސަލްވާ، ޝައިނާ. އަހަރުމެން އެންމެންނެއް މި ފާހަގަކުރަނީ. ވަރަށް އުފާވެރި ހަމަ އަންހެނުންގެ ދުވަހަކަށް އެދެން. ވަރަށް އުފާވޭ ތި އެންމެންނާ އެކީގަ މަސައްކަތްކޮށްލަން ލިބުނީމަ. ތެންކް ޔޫ މޫސާ. ވަސީމް ކީކޭތަ މަ ހިތަށް އަރަނީ އަންހެނުންގެ ދުވަސް ފާހަގަ ކުރުމާ ބެހޭ ގޮތުން؟ މި ރަނގަޅު ކަމެއްތަ ކުރަން؟ ކޮށްލަން ރަނގަޅު އަސްލު ހަގީގަތުގަ ދޯ. އަހަރުމެން އަނެއްހެން ރޭހެއްގަ ނޫނެއްނު މި އުޅެނީއަކީ. ދޯ ކޮންބައެއްތޯ މޮޅުވަނީ ބަލަން. ނޫނިއްޔާ ފުޅިއަކަށް ފެން އަޅަން ދީފަ ކާކުތޯ ގިނަ ފެން އެޅެނީ ބަލާކަށް ނޫން ދޯ މި އުޅެނީއަކީ. އެކަމު މި ވާގޮތަކީ، އަސްލު މި ވާގޮތަކީ ރޭހެއްގަ ތަންކޮޅެއް ކުރިން ކޮންމެސް އެއްބަޔަކަށް ފެށިގެން މި އުޅެނީ. ހަގީގަތުގަ ދޭންވީ ހަމަހަމަ ފުރުސަތުތަކެއް. ހަގީގަތުގަ ކުރަންވީ ކަމަކީ އަންހެނުންނަށް ވެސް ކޮންމެ ކަމެއް ވެސް ކުރެވިދާނެކަން ގަބޫލު ކުރަންވީ. އޭގަ އަހަރުމެން އެހީތެރިކަން ދޭންވީ. އަސްލު އަނެއްހެން ބުނަންޏާ ފިރިހެނުންގެ އެހީތެރިކަމެއް ނޫން. އެކަމު އަހަރުމެން ވީ އޭތި ގަބޫލު ކުރަން، އެކްސެޕްޓް ކުރަން ނޫންތަ؟ This is what I feel އިނގޭ. ތެންކް ޔޫ މޫސާ. އުއްމީދު ކުރަން ހަމަ ޓީވީ ބަލަން މިވަގުތު ތިބި ހުރިހާ ފިރިހެން ބޭފުޅުން ވެސް މޫސާގެ މި ބަސްކޮޅު ވަރަށް ރަނގަޅު މާނަތަކެއް ނަގާނެ ކަމަށް. މެސެޖެއް ލިބޭނެ ކަމަށް. މެސެޖެއް ދޯ ތި ދިނީ؟ ކުޑަވަރެއްގެ އިނގޭ، ކުޑަވަރެއްގެ މެސެޖެއް. އެހެން މި ހިތަށް އެރީ އަސްލު މިރޭ ފަށަމުން ވެސް ފަށާ އިރުގަ ހަމަ މީގެ ތެރެއިން ކޮންމެސް އަންހެން ބައިވެރިއެއް ހިމަނާލަން ވާނެ ފުރަތަމަ ޑުއެޓް. އެހެންވީމަ ޝައިނާ ގޮވާލާން ސަލްވާއަށް އެންމެ ފުރަތަމަ. ދެން؟ ސަލްވާޔާ އެކީގަ މި އަންނަނީ ތަސްލީމް. މިފަހަރު ކިޔަން މިއުޅެނީ ވަރަށް ލޯބި ލަވައެއް ދޯ ތަސް؟ ޔެސް، އަނެއް އަލީ ރަމީޒްގެ ހަމަ ކަޕްލްއަކަށް ހަމަ ވަރަށް ފިޓުވާނެ ކަހަލަ ލަވައެއް. ދެން އަނެއް އުއްމީދު ކުރަން ހުރިހާ ބެލުންތެރިންވެސް ވަރަށް ކަމުދާނެ ކަމަށް. ލޯބި ލޯބި ތިޔައީ ލޮން އާޝޯހެއް ކުރި. ދީވާނާ ކޮށްލުވައިފިއޭ ހައިރާނެ ކުރި. ލޯބި ލޯބި ތިޔައީ ލޮން އާޝޯހެއް ކުރި. ދީވާނާ ކޮށްލުވައިފިއޭ ހައިރާނެ ކުރި. ސޯސަން މަލެއް އެތީ ޗާލު ވަސްމީރުވީ. މަސްތީ ކަމެއް ޔާރު ލޮލުގަ ވަނީ. އޯ ޔާރާ. ދޯދި ފާޅުވޭ ބަބުޅާލައޭ ޅަޒުވާން މޫނުން ދިއްލާލައޭ ކޯތާފަތް ނޫރުން. ދޯދި ފާޅުވޭ ބަބުޅާލައޭ ޅަޒުވާން މޫނުން ދިއްލާލައޭ ކޯތާފަތް ނޫރުން. ދޭ އުފާ ލިބި، ދޭ އުފާ، ދޭ އުފާ މަލާ. ތޫނު ހަންޖަރެއް ކަޅި ރަވަ ތެދެއް ސިފަވާނެ. ހިތްވޭ ޒަހަމް ކުރޭ ފުން އަސަރެއް. ތޫނު ހަންޖަރެއް ކަޅި ރަވަ ތެދެއް ސިފަވާނެ. ހިތްވޭ ޒަހަމް ކުރޭ ފުން އަސަރެއް. ލޯބިވާ ފަރި، ލޯބިވާ، ލޯބިވާ މަލާ. ލޯބި ލޯބި ތިޔައީ ލޮން އާޝޯހެއް ކުރި. ދީވާނާ ކޮށްލުވައިފިއޭ ހައިރާނެ ކުރި. ލޯބި ލޯބި ތިޔައީ ލޮން އާޝޯހެއް ކުރި. ދީވާނާ ކޮށްލުވައިފިއޭ ހައިރާނެ ކުރި. ސޯސަން މަލެއް އެތީ ޗާލު ވަސްމީރުވީ. މަސްތީ ކަމެއް ޔާރު ލޮލުގަ ވަނީ. އޯ ޔާރާ. ސަލްވާ. ޓަފް. ކިހިނެއް ދެ ކުދިން؟ ތި ޕަރފޯމް ކުރި ޑުއެޓް ކިޑީއަށް ވާގޮތަކީ ތަންކޮޅެއް ޑަލް އިނގޭ. ދެމީހުންގެ ކޮމިއުނިކޭޝަން ލެކް ވެފަ އިންނަނީ. ވަރަށް ލަދުގަންނަ ދެ ކުދިން ތީ އިނގޭ. Look at your smile. Your smile is very shy އިނގޭ. ދެން ސަލްވާ ނަރވަސް ވެފަ ދޯ ދެންމެސް ތިހިރީ ކޮންމެސް ވަރަކަށް؟ ޔެސް. ނަރވަސް ވާތީވެ އަސްލު ޝޭކީ ވަނީ ވެސް ވޮއިސް، like I said before. ކިޑީ ހަމަ ޝެއާ ކޮށްލާނަން some of my tips which worked for me. މި އިޝޫ ހުންނަ ހުރިހާ ކުދިންނަށް، ލަވަ ކިޔާ ކުދިންނަށް މަ ޝެއާ ކޮށްލަން ބޭނުންވޭ. ފެމިލީ ގެދަރ ކޮށްލާފަ، ފްރެންޑްސް ވެސް ގެދަރ ކޮށްލާފަ ގިނައިން ޕަރފޯމް ކުރޭ. އިނގޭ ހަމައެކަނި ވަރަށް މަދުން ޝޯސްގަ ޕަރފޯމް ކުރަން ލިބޭނެ. އެކަމް އެ އެކްސްޕީރިއެންސްގެ އިތުރުން އަދި ދޯ ހަމަ ގިނައިން މީހުން އެއްކޮށްލާ ޕަރފޯމް ކޮށް، އޭރުން އެކަ ކެރެން ފައްޓާނެ ތަންކޮޅެއް ފްރީ ވާން ފައްޓާނެ މީހާ ދޯ. ފެމިލީގެ ފްރެންޑްސްއާ. ދެން ލައިކް އަމިއްލަ ލަވަކިޔުމުގެ އިތުރުން އަމިއްލަ ސެލްފް ދޯ އޮޕީނިއަންސް، މިސާލަކަށް އަމިއްލަ މީހާގެ އޮޕީނިއަންސް ދޯ ކިޔާދީ މީހުންނަށް ވާހަކަދައްކާ ޑިބޭޓް ވެސް ކޮށް ދޯ. އޯ މޭބީ ކީކޭ ބުނާނީ؟ އެޕްރިޝިއޭޓް ކުރުން ވެސް ވަރަށް ސަޅިވާނެ. މީހުން ސޯޝަލައިޒް ވުން، އެޕްރިޝިއޭޓިން މީހުންގެ ވަރކް، ކޮމްޕްލިމެންޓިން ޕީޕަލް ދޯ. This gives you a boost އިނގޭ. ވަރަށް ބޮޑަށް ކޮންފިޑެންޓް ވާ އެކަ. ލަވަކިޔުމަކީ ކޮމިއުނިކޭޝަން ދޯ، މީހުންނާ ކޮމިއުނިކޭޓް ކުރުން. އޭތި ލެކް ވީ ކުޑަކޮށް ދެންމެ ލަވައިގަ އިނގޭ. މިކަހަލަ ކަންތައް ކުރީމަ it worked for me ހަމަ ގައިމުވެސް އިނގޭ. މީހާ ފާޑެއްގެ ބޫސްޓެއް ލިބޭނެ، ކެރޭނެ ދޯ ކަންތައްތައް ކުރަން. އަދި ހުންނަ ބައިވަރު ކަންތައްތައް މީގަ. This is something I did. Just wanted to share this with you and all the singers who has this issue އިނގޭ. އެކަމް ވަރަށް ބޮޑަށް ފާހަގަވި ކުރިއަށްވުރެ ލެވެލް އަޕް އިނގޭ. މިކަހަލަ ކަންތައް ޓްރައި ކޮށްލައްޗޭ އަޅެ. I'm sure it will work on you. Your singing is beautiful. Keep it up އިނގޭ. Thank you. އެ ދެމީހުން ކިޔާލިއިރު މަށަށް ފާހަގަކުރެވުނު ސޯލޯ ޕަރފޯމަންސް މާ ކަމުދޭ އިނގޭ. މިއަދު ތިބި ދެމީހުން ސްޓޭޖަށް އަރާ. އެހެންވެއްޖެ އެކަކު އަނެކަކަށް ޕާސް ކޮށްލައިގެން އެއްކަލަ ކުރިން ދުވަސް ކީ އެއްޗެއް މި ކިޔަން ޖެހެނީ. ދެމީހުން ކިޔާއިރު އިންނަން ޖެހޭނެ ގެރެންޓީ އަނެކަކަށް ބޯޅަ ދިނީމަ އަނެއްކާ އަނެކަކުވެސް ބޯޅަ ދޭނެކަން. އެހެން you have to be comfortable. އަސްލު އެބަހުރޭ ދެން ހުރި މީހާ އެބަހުރި ސަޕޯޓް ކުރަން. To back you up. އެހެންވީމާ އެތަންކޮޅު ލެކްވީ އިނގޭ. އަނެއް ކިޔާލިއިރު ހާމަނިތަކާ އެއްޗެހިވެސް އޯކޭ. ދެން މިއަދު ތިހިރީ ތިގޮތަށް ހުންނަންވީ އަސްލު ތަސްލީމް ހެވިލާފަ އިނގޭ. ސަލްވާ ނާވަސް ނުވައްޗޭ އިނގޭ. You did much better solo performance އިނގޭ. ސަލްވާ، ތަސްލީމް. ލައްބަ. ދެމީހުންނަސް އަހަންނަށް ވަރަށް ގުޅޭ އިނގޭ މި ލަވަ. އެކަމް އަސްލު އެބުނާހެން ދެމީހުންގެ ކެމިސްޓްރީ ތަންކޮޅެއް ބޮޑަށް ލެކްވި. އެކަމް ކުރިއަށްވުރެ ވަރަށް ރަނގަޅު އެފަޓެއް މިފަހަރު ޓްރައި ކޮށްފި. ކުރިއަށްވުރެ ރަނގަޅަށް ޕަރފޯމް ކުރަން އިނގޭ. އެކަމް ޕަރފޯމް ކުރަން އުޅުމުގެ ތެރޭގަ އަހަންނަށް ފާހަގަވި އަސްލު ބޮޑީ މޫވްމަންޓްސްއާ ދޭތެރޭ ކޮންޝަސް ވެގެން އޭތި ވަރަށް ބޮޑަށް އިފެކްޓް ކުރި ލަވަ ކިޔުމަށް. އަސްލު ޓްރައި ކުރަންވީ މެތަޑަކީ ހުރިހާ އެންމެން ޒޯން އައުޓް ކޮށްލަންވީ. އަސްލު ތި ދެމީހުން ތި ތިބީ އެކަނި. އޭގެ ތެރެއަށް ގޮސް ވަންނަންވީ. އޭރުން ވަރަށް ސަޅިވާނެހެން އަހަންނަށް ހީވަނީ އިނގޭ. Yes, we'll do that. ސްލައިޓް ޕިޗް އިޝޫސް ހުރި. އެކަމް އޯވަރޯލް ރަނގަޅު. މިއަށްވުރެ މާ ރަނގަޅު ކުރެވޭނެ އަދި. Thank you. Thank you. އައްމަޑޭ ބުނެލަން އޮތީ ދެކުދިން ވެސް މިއަދު އެލިމިނޭޝަން ރައުންޑް މި އެކަން ހަނދާންކޮށްދޭނަން. އަނެއް ރަތް ބޮކިތަކެއް އަނެއް ދިއްލިފަ ޑިޑިން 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 ނުވިޔަސް އަދި އެހެން ވާން އޮތީ. އެހެންވީމަ ލަވަކިޔުން ކަމަށް ފަހަރަކު ވުރެ ފަހަރަށް މި ފެންނަނީ އިމްޕްރޫވް ވަމުން. ތަސް މިއަދު ހީލާ ލަވަކިޔާލީމަ އަހަންނަށް އެއްކަޔަ ކުރީގަ ހުންނަނީ އެއްކަޔަ މި ފިލްމުގަ ހުންނަހެން އެކަހަލަ. މިހާރު އެއްކަޔަ ޕްލަސް ޕޮއިންޓެއް ޕަސެންޓޭޖް ހައިވި އިނގޭ. ދެން ސަލްވާ ކުރިން ހުންނާނެ އަބަދުވެސް ކޮންމެސް ކަމެއް ކޮށްފަ އެއްކަޔަ ހާސްވެފަ. މިހާރު އެއްކަ ހީލާ ލަވަ ކިޔާލީމަ، you're growing in this show. މި ޝޯ ތެރެއިން ތިޔޮ ދަސްވަނީ ބައިވަރު ކަންތައްތައް. އެ ވަރަށް އުފާވެރި ކަމެއް. Thank you. ސަލްވާ. ލައްބަ. އަދި ޓަފް. ޓަފް ދޯ މި. ސަލްވާ ދޮގު ނަހަދާ ބުނެބަ. މިތިބެ ގޮނޑިބަރީގަ ތިބި ކުދިންނާ، އެ ގޮނޑިބަރީގަ ތިބި ކުދިންނާ ކޮން ކުއްޖެއް ނަގާނީ ޑުއެޓެއް ކިޔަން އެންމެ ކިޔާ ހިތުން؟ އައްމަޑޭ ސަރ. ފިލީތަ އެހެން ބުނާއިރަށް؟ ކޮބާ އައްމަޑޭ؟ މަށަށް އެނގޭތި ދޯ. ތަސް ކާކު ނަގާނީ؟ ޝައިނާ މެމް. ތަފްއަށް އެނގޭނެ ޝައިނާ ވަރަށް ރީތިކޮށް ލަވަ ކިޔާކަން. އަދި މި ސްޓޭޖްގަ އަހަރުމެންނަށް ނުދައްކާނެ ފަހުން ދޯ. ޔެސް. ވަރަށް ރީތި ލަވަ އިނގޭ. އަބަދުވެސް ތިގޮތަށް ހީލާ ތިބެއްޗޭ އިނގޭ. ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ ދެކުދިން. ތެންކް ޔޫ. އަދި ކުރިއަށްވެސް މިކަހަލަ ރީތި ޑުއެޓްތައް ހުރީ، އެކަމަކު ކުޑަ ބްރޭކަކަށް ފަހު. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. އަދިވެސް މިތިބަ އަށް ބައިވެރިންގެ ރީތި ލަވަތައް ކުރިއަށް އޮތީ ދޯ އަދި؟ ލަވަތަކަށް ދިޔުމުގެ ކުރިން މޫސާ، ވިސްނީމަ ކިހިނެއްތަ ވަނީ؟ ބޮލުގަ ރިއްސާތަ؟ ބައެއްފަހަރު ރިއްސާ. ޝައިނާ ވެސް ވަރަށް ބޮޑަށް ވިސްނައިފިއްޔާ ދެން ބޮލުގަ ރިއްސާނެ. ދެން މިހެން ވޭތަ އެހެންވީއިރު، ބޮލުގަ ރިއްސީމަ އިތުރަށް ވިސްނޭތަ އެކަމާ؟ ތީ ތެދެކޭ. ބޮލުގަ ރިއްސީމަ ރިއްސާތީ ވިސްނީމަ އަނެއްކާ ރިއްސާ. އެއަށްވުރެ ގަދަޔަށް ރިއްސާ. ކިޑީ ކިހިނެއް ވަނީ؟ ރިއްސާތަ ވިސްނީމަ؟ ވިސްނީމަ ހަމަ ނިދި އަންނާނެ. ނިދި އަންނަނީ. ވަރަށް ގަދައަށް ނިދި އަންނާނެ. އެކަމް ތި އެބަ އެނގޭ މިހާރު ތި ވާން އުޅޭ ގޮތް. ކިހިނެއް ވާން މި އުޅެނީ؟ މި ވާން އުޅޭ ގޮތުން ވިސްނީމަ ހިތް ފަނާވާނެ. We know now. ކުރިއަށް މިއޮތް ލަވަ. Song coming up. އޯކޭ. ޖަޖުންނަށް އެނގިއްޖެ މި ކޮން ލަވައެއްކަން މި އަންނަން އުޅެނީ. އެހެންވީމަ އިތުރު ވާހަކައެއް ނުދައްކާނެ. ނާޒިހާ ޝަހުދާން ދޯ؟ ނާޒިހު ޝަހުދާން މީ އައްޑޫ ސިޓީއަށް ނިސްބަތްވާ ދެކުދިން. ނާޒިހު ޝަހުދާން އެކަންޏެއް ނޫން، ސައިނާވެސް، ޝައިނާވެސް. ކޮބާ ކިހިނެއްކަ ދެކުދިން؟ ވަރަށް ރަނގަޅު. މޯލްޑިވިއަން އައިޑަލް ފެށޭނެ ފަހުން އައްޑޫއަށް ތިބެ ގިޔަނެ؟ ތެބެގެން. ތެބެގެން. ދެފަހަރަ. ތެބެގެން، ހާ. ދެފަހަރަ. ދެފަހަރަ. މިހެން ބިޒީކޮށް ވޭނަމު. އަފިރިންނަށް ނިއެނގޭ. އަފިރިންނަށް ނިއެނގޭ. އެންމެނަ ކީނެ މެ ދެންމެން މިކޮޅަށް އަންނާރެ ބުނާނެ. އަވަހަށް މިކެޓަށް ބައި ލަވަކޭ. ދެކުދިން. މިޔަނީ، މިޔަނީ. ތި ބެލުންތެރިންނަސް ވޭހެ މި ކުދިންނަށް ސަޕޯޓް ކެރާ. މިރޭ މި އެލިމިނޭޝަން ނައިޓް. ދެން އަނެއް ޖަޖެސް މި ޑިސިޝަން ނަގާނެ ވަރަށް ވިސްނާފަ. އެމަ މި ލަވައެކޭ ދޯ؟ މި ހުށަހަޅާދެވުނު ލަވަ ވަރަށް، ވަރަށް ރިހުން ގަދަވާނެ. އެންމެ ހުށޭ ކުދިންނަސް ބަލާތި މި ލަވަ. ވިސްނާ، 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 ވިސްނާ. ވެއްޖެ ހިތްމަގޭ ފަނާ، ވިސްނާ، ވިސްނާ. ނެތްހޭ މިންޖެއް މިތާ ވިޔަކަސް ހިތްފަނާ. ވިސްނާ، ވިސްނާ. ބޮލުގާ ރިއްސާ، ރިއްސާ. ވެއްޖެ ހިތްމަގޭ ފަނާ، ވިސްނާ، ވިސްނާ. ނެތްހޭ މިންޖެއް މިތާ ވިޔަކަސް ހިތްފަނާ. ވިސްނާ، ވިސްނާ. ބޮލުގާ ރިއްސާ، ރިއްސާ. އެކި ރޭތައް ދުވާލާ ވަކިވަކިން ގުނަ ގުނާ، ފޮނި އުއްމީދުތައް ހިޔާލާ ހުރެ ހުރެ ވާތީ ފަނާ. ވީމޭ ގޮތް ހުސްވެފަ، އެއްވެސް ކޮޅެއް ނުފެނިފަ. ވިސްނާ، ވިސްނާ، ބޮލުގާ ރިއްސާ، ރިއްސާ. ވެއްޖެ ހިތްމަގޭ ފަނާ، ވިސްނާ، ވިސްނާ. ނެތްހޭ މިންޖެއް މިތާ ވިޔަކަސް ހިތްފަނާ. ވިސްނާ، ވިސްނާ، ބޮލުގާ ރިއްސާ، ރިއްސާ. ހީވޭ އޮއްސެނީއޭ ހަނދާ ތަރިތަކާއެކު އިރާ. ހީވޭ ހުއްޓިފާވާހެން ކާއިނާތުގެ ހިނގުން. ހީވޭ ކޮސް ގޮވޭހެން، ހީވޭ އެންމެން ނަށާހެން. ހީވޭ ކޮސް ގޮވޭހެން، ހީވޭ އެންމެން ނަށާހެން. ވިސްނާ، ވިސްނާ، ބޮލުގާ ރިއްސާ، ރިއްސާ. ވެއްޖެ ހިތްމަގޭ ފަނާ، ވިސްނާ، ވިސްނާ. ނެތްހޭ މިންޖެއް މިތާ ވިޔަކަސް ހިތްފަނާ. ވިސްނާ، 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 ވިސްނާ. ބޮލުގާ ރިއްސާ، ރިއްސާ. ކޮބާ ދެކުދިން ރަނގަޅު؟ އަސްލު މަބެނަ އެއްތަކައި. މީ އައްފާން، އައްފާން. އޮއި، މަޑުކޮށްފެލޭ. ތޯ މަޑުކޮށްފެލޭ. އޮއި، މަޑުކޮށްފެލޭ. މިޔާ ކޮމެންޓަކަށް. އޯކޭ، އޯކޭ. ދެވެރިންނަސް އަމިއްލަ ގޮތަކަށް ބަހައިލައިގެން، އަމިއްލަ ގޮތަކަށް ބަހައިލައިގެން ކީމަ ވަރަށް ވަރަށް ސަޅި. ބެހަގި. މާނައަކީ؟ ބެހަގި. އެއްވެސް ވަރަކަށް އަޑުއަހަންތަ 1984 ކިޔާ ބޭންޑެއް؟ އައްޕިގެ، އައްޕި ކިޔާހެން ހީވަނީ ހަމަ ބައެއް ތަންތަންކޮޅު. ވަރަށް ވައްތަރު އަޑު ތި ކިޔާ ގޮތްވެސް ބައެއް ތަންތަންކޮޅު. ތެންކް ޔޫ ސަރ. ދެން ހާމަނިތަ ތަންކޮޅެއް ބޮޑަށް އަޑު އިވުނު ނަމައޭ ހިތަށް އަރާ މިދިޔަ. ވަރަށް ފުރިހަމަ ދެމީހުންގެ ކިޔާލު، ދެވެރިންނަސް ހަމަ ސާބަސް. ވަރަށް ރީތި ކިޔާލު އިނގޭ. ތެންކް ޔޫ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ދެކުދިންގެ ހާލު ކިހިނެއްތަ؟ ރަނގަޅު. ޑިން ޑި ޑިން ޑި ޑިން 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 ޑިން. ލަވަ ކިޔުން އޯވަރޯލް އަހަންނަށް ވަރަށް ހިތްގައިމު އިނގޭ. ދެކުދިންގެ ތަފާތު. ހާމަނީ ލައިން ކީމަ އަނެއްކާ ދެ އަޑެއްގެ ދެ ވެރިއެއް ތި. އަހަންނަށް މިކޮޅު ހަމަ އައްފާން ތި ފާހަގަ ކުރިހެން ހަމަ ބައެއް ފަހަރު ހީވޭ އައްޕިހެން ވެސް. ވަރަށް ރީތިވާނެ. Please do listen to it. 1984. ވަރަށް ބައިވަރު ރީތި ހިތްގައިމު ޅެންތަކާ ހިތްގައިމު މެލޮޑީތައް ހުންނާނެ އިނގޭ. ދެން ޝަހުދާން ހަމަ އުވާ ފިލުމީ ތަރީން މި ނިކުމެލާ، ޝާހްރުކް ޚާން ބައެއް ފަހަރު ނިކުމެލާހެން ހީވޭ. ކޮމެންޓެއް އިނގޭ. އެހާވެސް ކޮންފިޑެންޓް މިހެން ނިކުމެލާއިރު ސްލައިޑް އައުޓް ވެލާފަ ހިތަށް އަރާނެ. ނިކުތުމުގެ ކުރިން އަމިއްލަ މިހެން ހިތަށް އަރާނެ. They don't know what's about to happen, they don't know what's about to happen. ޓަޑާ! އެކަހަލަ އެއްޗެއް ދޯ އަންނަނީ މަހަރަ. ވަރަށް ސަޅި އޭތި އަހަންނަށް. ދެން ތި ކީ ލަވަޔަކީ އެހެން ފާހަގަކޮށްލެވޭނެ ހަމަ މިސް މުހައްމަދު، ޖިނާން، ޕައިޑޭ، ވަރަށް ހިތްގައިމު ލަވަ، ވަރަށް ކުރީގެ ލަވަ. ހަމަ މިއަދާ ޖެހެންދެން ވެސް ހަމަ ދެތިން ފަހަރު މިހެން ހަމަ ފުލުފުލުން އަޑުއަހަން ވެސް ފޫހި ނުވާ ކަހަލަ ލަވައެއް ލަވަޔަކީ. ތެންކް ޔޫ ދެމީހުންނަށް ވެސް. ތެންކް ޔޫ. ތެންކް ޔޫ ވަރަށް. ހެލޯ، ކިހިނެއް ދެކުދިން؟ ރަނގަޅު ވަރަށް. ވިސްނާ ވިސްނާ ހިތް ފަނައެއް ނުވޭ. ވަރަށް ހިތަށް ފަސޭހަ ވެއްޖެ އަސްލު. ދެކުދިންސް ވަރަށް ރީތިކޮށް ތިކީ، ވަރަށް ކަނެކްޓް ވޭ، ބްލެންޑް ވޭ، ވޮއިސަސް ވެސް، ހާމަނީސް ވެސް ވަރަށް ރީތި ކިޔަލެ. ޑުއެޓެއް ކިޔަންވީ ގޮތަށް ތި ކިޔާލީ އިނގޭ. ވަރަށް ކޮމްފަޓަބަލް ދެމީހުން ދެމީހުންނަށް ދޯ އެކީގަ ވަރކް ކުރަން. އެއީ އަސްލު ޑުއެޓެއް ކިޔާއިރުގަ ވަރަށް އިމްޕޯޓެންޓް ކަމެއް، ދެމީހުން ވަރަށް ކޮމްފަޓަބަލް ވާންވާނެ. އޭރުން ދެމީހުންގެ ވޮއިސް ކޮމްޕްލިމެންޓް ކުރާނެ ދޯ އެކަކު އަނެކަކަށް. ގުޑް ޖޮބް އިނގޭ. Keep working like that. Keep dreaming and achieving, people. Love it. ތެންކް ޔޫ. އަހަންނަށް ވަރަށް ކަމުދޭ އިނގޭ ދެމީހުންގެ ޓީމް ވާކް. ވަރަށް ސަޅި. އެކަކު އަނެކަކުގެ އަޑު ވަރަށް ކޮމްޕްލިމެންޓް ކުރޭ. ދެން ވަރަށް ސަޅިކޮށް ޖާގަ ދީފި އަސްލު އެކަކު އަނެކަކު ކިޔަން ވެސް. ޑުއެޓެއްގަ އެންމެ ބޭނުންވާ އެއްކަންތައް އެއީ އިނގޭ. ދެން އައްމަޑޭސް އައްފާނަސް ފާހަގަކޮށްލިހެން ހާމަނީސްތައް އަސްލު ތަންކޮޅެއް ބޮޑަށް އަޑު އިވުންނަމަ ވަރަށް ހިތްގައިމުވީސް އިނގޭ. ޔަގީންކަމާއެކީ ކިޔާލިނަމަ އެހެން ވީސް ހެން އަހަންނަށް ހީވަނީ. ތި ދެމީހުން މި ލަވަ ކިޔާލި ގޮތް ވަރަށް ވަރަށް ޗާލު. ހަމަ އަޑު އަހާލާނަން އަދި ކުރިއަށް އޮތްތާ އަޑު އަހާނަން. އެހެން ވަރަށް ވަރަށް ކަމުދިޔަ. ތެންކް ޔޫ. ތެންކް ޔޫ. ކޮބާ ދެވެރިން؟ ލަވަ ކިޔޭނެ ގޮތާ ދޭތެރޭ ހިތްހަމަ ޖެހޭ؟ ވަރަށް ރަނގަޅު. ރަނގަޅަށްތަ މިދިޔައީ؟ ތެދެއް، ރަނގަޅަށްތަ ބުނީ؟ ރަނގަޅަށާ އިވެނީ. ރަނގަޅަށް. ރަނގަޅަށް. ވަރަށް ދަސްކޮށްދިނިން. މި އައްފާނަށް ވެސް ވަރަށް ދަސްކޮށްދިނިން. ލިޔެފަ ވެސް ކިޔާދިނިން. އެކަމަކު ހަމަ ރަނގަޅަކަށް ވީ ވަރު ދޯ ވީ. ދޯ؟ ދެކުދިން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަހަންނާ ޖެހެންދެން އަހަން މި އަހަރެން ރަށު ބަހުން ދުއްވާލާނެ މިހެން އުޅެލޭ. ފަހުން. ފަހުން ދޯ؟ ނުދާންތަ ތި ތިބެނީ؟ އޯކޭ ދިޔަސް. ވަސީމް، މިދިޔަ ހަފްތާގަ ޖަޖް، ކިޑީ އަދި ޒާރާ ވަރަށް ރީތި ލަވައެއް އަހަރުމެން ރިކުއެސްޓް ކުރީމަ ކިޔާދިން. ދެން ހަމަ އެ ދުހު އައްފާންނާ އައްމަޑޭ ޕްރޮމިސް ކުރިއޭ. އަފިރިން މިއަރަނީ، އަފިރިން މިއަރަނީ ސްޓޭޖް މައްތާ ފަޑާލަން ވާހަކަ. ފެޑި ފެޑި ބަނޑު ފެޑޭލަ. އަވަހަށް ބަހި، އަވަހަށް ބަހި. އަހަރުމެން ދާނެ އެކޮޅަށް. އޭ، ގުޑް ލަކް އިނގޭ. ހޯދާ ބަލަމުން ދެއަތާ ކިރެމުން. ހޯދާ ބަލަމުން ދެއަތާ ކިރެމުން. ގޮސް އެ އޮބާލީބާ. ކޮންމެ ރެއަކުވެސް އެއްވަގުތެއްގަ ރީތި ޕަރީ ދެކިލާ. ފަރި ޕަރީ ނުރުހުންވެފަ ހުރެގެން ގާތުގަ ބުނެލީބާ. އެކުގަ ދިޔަ ހުސްވަނީ. ސިއްސައިގެން ގޮސް އެވެރިކަން ދެވި ހަމަވީމަ. ވަރަށް ސަޅި. އޭ ވަރަށް ފައްކާ އިނގޭ. އަހަރުމެން އަސްލު ހީކުރި ވަރަށްވުރެ މާ ސަޅި. ވަރަށް ވަރަށް ސަޅި އިނގޭ. ގިނަގިނަ ވާނެ ދޯ އެ ޖަޖުން މިތަނަށް އަރުވަން ސްޓޭޖަށް. އެންމެން އެއްބަސް ވެއްޖެ ދޯ އެކަމަށް؟ ހަގީގަތުގަ އަހަރުމެންނަށް ލިބިފަ ތިބި ހަތަރު ހަމަ ޑައިމަންޑް ދޯ؟ އަސްލުވެސް ވަރަށް ޓެލެންޓެޑް، އެހާ ބިއުޓިފުލް، ރީތި ކުދިންތަކެއް އެންމެން ވެސް. އޭ މިކަހަލަ ކަންތައްތައް ހަމަ އޮތީ ކުރިއަށް އިނގޭ. އެކަމަކު ބްރޭކަށް ފަހު. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ވަރަށް ރީތި ލަވަތަކެއް މިރޭ މި އިވެނީ މި ބައިވެރިންގެ ފަރާތުން. ދެންވެސް މިއޮތީ ވަރަށް ރީތި ޑުއެޓެއް. ސައިނާ، ޝަމީލް. އެސް އެސް. ސައި އަސްލު ހާދަ ރީއްޗޭ ހީލީމަ. ނަމަ މިފަހަރު ކިޔާދޭން އުޅޭ ލަވައިގެ ނަމެއް ނުބުނާނަން ދޯ؟ ޔެސް، ނުބުނާނަން. ހިންޓެއް ދެވިދާނެ؟ ހިންޓެއް ދީފާނަން، ޔެސް. ހުރިހާ ބޭފުޅުންވެސް ކަމުދާނެ ކަމަށް އުއްމީދު ކުރަން ދޯ ޝަމީލް؟ ޔެސް. ވަރަށް ރީތިވާނެ މި ލަވަ. އެންމެންވެސް ހީލަން ބަލާތި މި ލަވަ. ޔެސް، ހީލަން. ރީތި ހީލީމާ. ރީތި ހީލީމާ. ރީތި ހީލީމާ. ރީތި ހީލީމާ. ރީތި ހީލީމާ. ރީތި ހީލީމާ. ތިޔަ މަސްތީ ލޯ ހުރެ ހުޅުވީމާ ހަމަ ރަކިވާހާ ވޭ ދޯ. ރީތި ހީލީމާ. ރީތި ހީލީމާ. ތިޔަ މަސްތީ ލޯ ހުރެ ހުޅުވީމާ ހަމަ ރަކިވާހާ ވޭ ދޯ. ރީތި ހީލީމާ. ރީތި ހީލީމާ. ލަދުރަކިވީ ރާނީ، އޯ މަޑުވަތުގާ ބީހޭ ހިޔާލެއް މި އާވީ. ބުނާނީ ހޭ ލޯބިން، އުރާލާށޭ ލޯބިން، ނިދާލާށޭ ކައިރީ. ވާގޮތޭ މި ލޯބި ދިނީމާ ލޭ ކަރުނުން ލޯ ފޯވޭ. ކާކު އެދޭނީ ވަކިވާން އޭރުން ވޭނާ ހޫނުދީ. ރީތި ހީލީމާ. ރީތި ހީލީމާ. ރުހުންދީ ދާނަންހޭ. މި ހިތުގަ ވާނަންހޭ. އެހީވާ ހިތްރޯތީ. އަހާލަން އެދާށޭ. އުދުހިލަން އެކު އާދޭ. އެކުވެހިން އަދުވާނެ. އާރާމެއް ވީ ހޯދަން. ނުވާތީ ކެއްލޯބި. ތަނެއް ފެނިދާނެހޭ. އެކަނިވެނިވާވާށޭ. އެކުގަ ދެން ވީ ދާށޭ. ދެހިތް އެކުވީތީއޭ. އެދޭ ހިޔާލެއް ތިޔައީ. ދެކެ ހިތް ހާދަވެޔޭ. ނުދާށޭ ހިތްގޮވަޔޭ. ކާކަށްހޭ ކެއްފަހެ އަދު ވާނީ ހީފިލުވުން ދިން ޖާނޭ. ހިތްފުރުނީ ލޯބީގަ މަސްތީ ވީހާ ލޯބިދީ. ރީތި ހީލީމާ. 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 Thank you. ޝަމީލް، ސައިނާ، ވަރަށް ވަރަށް ފުރިހަމަ ހުށަހަޅާދިނުމެއް. Thank you. ހީވަނީ ހަމަ ރިކޯޑިން އެހެން. އެ ފެންވަރުގަ އަސްލު ތި ކިޔާލީ. އިތުރަށް މީހަކު އެއާ ކުޅެން ވެސް ނުޖެހޭ ވަރަށް. Thank you. ޑައިނަމިކްސް ވެސް ވަރަށް ސަޅި އިނގޭ. Thank you. ވޮއިސް ކޮންޓްރޯލް ވަރަށް ހިތްގައިމު. Thank you. އަހަންނަށް ހަމަ ކުޑަ ތަންކޮޅެއް. ދެމީހުންނަކީ ވެސް ވަރަށް އަޑު ވަރުގަދަ، ވަރަށް ކޮންޓްރޯލްޑް ވޮއިސްއެއް ދެމީހުންގެ ވެސް ތި އިންނަނީ. ހަމަ ހުރިހާ ބަނޑިތަކެއް ވެސް ޕާފެކްޓް. ހުރިހާ ނޯޓެއްގަ ޓަޗް ކުރޭ އިނގޭ. ތިހާ ވޭރިއޭޝަން ގިނަ ނުކުރިޔަސް ސަޅިވީސް އަސްލު އިނގޭ. ހުރިހާ ތަނަކަށް އެހާ ބޮޑުވަރު ކުރާކަށް ނުޖެހޭ. ތިޔަށްވުރެ ސިމްޕަލް ތަންތަން ލާފަ ތީތި ޕުލް އޮފް ކުރެވުނީ ހަމަ ވަރަށް ސަޅިކޮށް. ދެން އޭގެ އިތުރުން ނިންމާލި ބައިގަ ހާމަނީ ވަރަށް ރީތި އިނގޭ. އޭގެ އެއަށްވުރެ ތަންކޮޅެއް ގިނައިން އަދި އެކަހަލަ ބައިބައި ފެނިގެން ދިޔަނަމަ އަދި މިއަށްވުރެ ފުރިހަމަ ވީސް އިނގޭ. ދެން އިތުރު ކަމަކަށް އަދި ތިހާ ވަރުގަދަ ދެ އަޑު އަހަރެން އުއްމީދު ކުރީ ނިމިގެން ދިޔައިރު ވަރަށް އަދި މިއުޒިކް ގަނޑާ އެކީ ބޮޑަށް ފަޅާލާފަ އެބައި އަންނާނެ ކަމަށް އަހަރެން ހިތަށް އެރީ އިނގޭ. އެހެން އައިނަމަ އަދި މިއަށް ވުރެ ވެސް މާ ޗާލުވީސް އިނގޭ. އަސްލު ވަރަށް ރޮމޭންޓިކް ލަވައެއް މިއަކީ. ރޮމޭންޓިކް ފީލަކަށް އެގްރީ އިނގޭ. އެކަމް އަހަރެން އުއްމީދު ކުރި ގޮތް. އެކަމް ވަރަށް ވަރަށް ސަޅި. Thank you. Thank you. ތި ލަވަ އަޑުއަހާލަން އިނދެވިދާނެ އަދި އެއްފަހަރު މިއުޒިކް. Thank you, sir. ކުޅެލާފަ އަނެއްކާވެސް ދެމީހުން ކިޔާލިޔަސް ހަމަ އަޑުއަހާލަން އިނދެވޭހާ ރީތި އިނގޭ. ދެން ނިންމާލުން ވެސް އަހަންނަށް ވަރަށް ސަޅި އިނގޭ. Thank you. ރީތި ހީލީމާ، Beauty and the Beast. އެކަހަލަ ފީލެއް މަށަށް ވީ. ދެމީހުން އެއްކޮށް ހަމަ ވަރަށް ރީތިކޮށް މިއުޒިކްގެ ތެރެއަށް ބްލެންޑް ކޮށްލައިގެން އަންހެން ވޮއިސްއަކާ ފިރިހެން ވޮއިސްއަކާ ވަރަށް ރީތިކޮށް މިއުޒިކް ތެރެއަށް ވަދެގެން ދިޔަތަން މަށަށް ފެނުނީ. ފުރިހަމަ އިނގޭ. Thank you. Thank you, sir. ހަމަ ލަވަ ދެން އަހަރެން ނުބުނާނަން ހުރިހާ ޖަޖުން ފާހަގަކުރިހެންނެކޭ. އެހެން އެ ފާހަގަކުރި ހަމަ ރަނގަޅު ކަމަށް. އަހަންނަށް ވަރަށް ހިތްގައިމު ލަވަ. ސައިނާގެ ބައި އަހަންނަށް ވަރަށް ކަމުދިޔަ އިނގޭ. Thank you, sir. ސައިނާގެ ރޭންޖަށް މި ލަވަ އިނީ. ސައިނާ ގޮތްގޮތް ހެދޭ ހިސާބުގަ. އަނެއްގޮތަށް ބަލާ ޝަމީލްއަށް ތަންކޮޅެއް ދޯ. އެހެން ޝަމީލްއަށް އެހާ ބޮޑު އިމްޕްރޮވައިޒެއް ނުކުރުނީ. ދެން ޒާރާ ފާހަގަކުރިހެން މުޅި ލަވައިގަ ކަހަލަ ގޮތަކަށް ދިޔަ އިމްޕްރޮވައިޒޭޝަންސްގެ ބައި. އެކަމް އޭތި އަސްލު އެ ސްމޫތުކަން މަތީ މުޅި ޓޭންކޮށް އޭތި އަރާމުކޮށް އިނީމަ ކަންނޭނގެ އަސްލު އެންމެ ރީތިވީހީ ދޯ. އެކަމްވެސް ވަރަށް ހިތްގައިމު. އެކަމް I think Shamil would have done much better if the pitch was a little bit higher than that. އެކަމް ސައިނާ ބަލާފަ ލައްބަ. No, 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 no. It's good in either way. އެކަމް އެ ފުލް ޕޮޓެންޝަލް ޝަމީލްއަށް ދެއްކުނީހޭ އެހެން ވެފަ އިންނަމަ. ލަވަ ހަޑިއެއް ނޫނޭ، ލަވަ ވަރަށް ރީއްޗޭ. ޝައިނާ ހަމަ you pulled it off ހަމަ just fine. Thank you. Thank you. Thank you guys. ވަރަށް ރީތި. އެންމެންގެ ގޯލްޑަން ވޮއިސަސް، ގޯލްޑަން މައިކްސް ހޯދާފަ ދޯ؟ ގޯލްޑަން ސޯންގެއް ތި ކިޔާލީ ހަމަ އިނގޭ. ވަރަށް ރީތި ޕަރފޯމަންސް. Thank you. That was beautiful, Obiness to the max. Thank you. ވަރަށް ރީތި ކީލެ. މި ލަވަޔަކީ އައްފާން ސަރ ބުނެލިހެން ވަން މޯ، ވަން މޯ ކިޔާ ކަހަލަ ދޯ ލަވައެއް. އަދި އެއްފަހަރު ބޭނުން ހަމަ މި ލަވަ އަޑުއަހާލަން. އާންމުކޮށް ކިޑީތައް ގޭގަ ކައްކާއިރު އެހެން ނޫނިއްޔާ ސާފު ކުރާއިރު ކުރަހާއިރު ދޯ، ގޭގަ ދެން ވޯކް ކުރާ ގަޑީގަ އަޑުއަހަނީ އެންމެ ފޭވަރިޓް ލަވަ. Do you do that? We all do that ދޯ. އެންމެ ކުޑައިރު ހަނދާންވާ ކަހަލަ ލަވަތަކާ އެންމެ ރީތި ލަވަތައް ދޯ. އެ ދެން އިންނަ ވަރަށް ބޮޑު ލިސްޓެއް ހަދާފަ އިނގޭ. I put this song in this list. އަޑުއަހާ ހިތްވޭ ހަމަ ޔަގީން ވަރަށް މީރުކޮށް ކެއްކޭނެ ތި ލަވަ އަޑުއަހަން. އަހަރު ކަން ކުރެހޭނެ ވަރަށް ރީތިކޮށް. You know what I mean? Yes. ކާން އަންނާނަން ދޯ. Beautiful work އިނގޭ. Thank you. Keep shining. Keep working like that. Very proud of you all ހަމަ އިނގޭ. Very, very proud. Thank you. Thank you. ޝަމީލް، ސައިނާ. ލައްބަ. Yes. ޖަޖުން އެ ފާހަގަކުރި ގޮތަށް، ހާއްސަކޮށް ކިޑީ އެ ފާހަގަކުރި ގޮތަށް ވަރަށް ރީތި އިނގޭ. ތި ދެމީހުންނަށް ވެސް ރީތި ހީލީމަތަ؟ Of course. އަސްލު ތި އާނެ މޫސާޔާ، ޔާ، މޫސާ ޝާޔަން ވެސް ހީލީމަ ކަންނޭ ރީތިވާނެ. އަހަރުމެން އަބަދު ސިނި އައިސް. އެހެނެއް ނޫން. މަ ބައެއްފަހަރު ހީލަނީ ރީތި ވީމަ. މޫސާ ހުންނަ ރުޅިއައިސް. ސީރިއަސްކޮށް ރީތި ވީމަ މަ ހީލަނީ. ރީތި ނުވެއްޖެ ބައެއްފަހަރު. ނޫން، އެންމެންވެސް ހަމަ ހީލީމަ ރީތި. އަސްލު ހީލީމަ ރީތި ދޯ؟ ބަލާލަ. އަހަރުމެން ބޭނުން ބަލާލަން މިހާރު އެންމެން ހިނި އައިސް ތިބޭތަން. ޖަޖުން. އައްފާން. ރީތި ހީލީމާ. ކިޑީ؟ ރީތި ހީލީމާ. ސާރާ؟ ރީތި ހީލީމާ. އައްމަޑޭ؟ ރީތި ހީލީމާ. ވަރަށް ސަޅި. ވަރަށް ސަޅި އަސްލު. ހިނިތުން ވެލާން ތިބެންވާނެ އަބަދުވެސް ދޯ. ބައެއްފަހަރު އަނެއް ޓްރައި ކޮށްލާ ހާލެ ބަލާލައްޗޭ އިނގޭ. ބައެއްފަހަރު މި ނުދަންނަ މީހަކާ ދިމަޔަސް ހީލާފަ. އަދި އޭނަ ފަސްދީ ދާއިރުގައި ހުންނާނެ ކުޑަކޮށް ހެވިފަ ހުންނާނެ ދޯ. ހިތްހަމަ ޖެހޭ ކަމެއް އެއީ. ހަގީގަތުގައިވެސް ދޯ. މިލިއަން ޑޮލަރ ތިން. ވަރަށް ރީތި ލަވަ ދެ ކުދިން. ވަރަށް ރީތި. އެބުނާހެން ހަމަ މި އަށް ބައިވެރިންގެ ފަރާތުން ވެސް މިވެނި ހަމަ ރިޕީޓަށް ލައިން ޖަހާލާނެ ކަހަލަ ރީތި ލަވަތަކެއް ދޯ ޝައިނާ. އަދިވެސް އެބަހުރި ކުރިއަށް ލަވަތައް ކުޑަ ބްރޭކަކަށް ފަހު. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ކުރިއަށް މިދަނީ ގަދަ 16 ބައިވެރިންގެ ތެރެއިން ރޭގަ ލަވަކީ އަށް ބައިވެރިންގެ ޑުއެޓް ލަވަތައް. ވަރަށް ރީތި ލަވަތަކެއް މި އިވެނީ. ދެން އޮތީ ވެސް ހަމަ އެކަހަލަ ލަވައެއް. ވާނެ ނަށާލަން. ނަށާލަން ދޯ؟ ހަމަ ބުނާއިރަށް. އެހެންމަ ވަސީމް ފުރަތަމަ ލަވަ ބަލާލަމާ. ނެށޭ ކަހަލަ ލަވައެއް ވެއްޖެއްޔާ އަހަރުމެން މިތާ ޕްރެކްޓިސް ކުރަން ދޯ؟ ރަނގަޅު. ބެކް ސްޓޭޖްގަ. އެހެންވީމަ، ކޮކީ، ނައުޝާދް. ކޮބާ މިފަހަރު މީނދީ ކޮކީއާ ޒަރޭއާ ޖެހިފަ. ދެން ހަމަ ރަނގަޅު ފުދޭވަރަކަށް ދިމާވާނެ. ގެރެންޓީ ލަވަ ވެސް ހަމަ ވަރަށް ސަޅިވާނެ. އެހެންނު؟ ވަރަށް ސަޅިވާނެ. ހަމަ އައްމަޑޭ ވެސް ބުނާހެން ފަޅާ ހަމަ ލާނެ މިފަހަރު. ކޮން ލަވައެއްތޯ މިފަހަރު މި ކިޔާނީ؟ ޖާނޭ ދޫވެ ޖާން. އެ ލަވަ ކަންނޭނގެ. އެ ލަވަ. އާ، އެ ލަވަ. ޖާނޭ ދޫވެ ޖާން، ހީލީމާ ޤުރުބާން. ޖާނޭ ދޫވެ ޖާން، ހީލީމާ ޤުރުބާން. އަޅޭ ޔާރާ ތި ހޯދާ. މިދެނީ ސީދާ ބީހިލުމޭ މިލްކިއްޔާތެކޭ. އިޝްގީ ލޯބީގަ ގޮތް ހިފާށޭ ދޭ މަލޭ. ދެނީ ސީދާ ބީހިލުމޭ މިލްކިއްޔާތެކޭ. އިޝްގީ ލޯބީގަ ގޮތް ހިފާށޭ ދޭ މަލޭ. އެ ޖާނޭ ދޫވެދާން ހީލީމާ ގުރުބާން. އެ ޖާނޭ ދޫވެދާން ހީލީމާ ގުރުބާން. އަޅޭ ޔާރާތީ ހޯދާ ރާނީ އާދޭ ދެންވެސް ދާން. އޭ ޔާރާތީ ހޯދާ ރާނީ އާދޭ ދެންވެސް ދާން. އާދޭ ދެންވެސް ދާން. އާދޭ ދެންވެސް ދާން. އާދޭ ދެންވެސް ދާން. ތެންކް ޔޫ. ކޮންމެ ކަހަލަ، ކޮންމެ ކަހަލަ ސްޓޭޖެއްގަ ވެސް އޮންނަން ޖެހޭނެ މުނިފޫހިފިލުމުގެ ބައިތައް. އޭގެ އިތުރުން ލަވަކިޔުމުގެ ހުނަރަށް ބަލާއިރު ދެކުދިންގެ ލަވަކިޔުން ވެސް ހަމަ ވަރަށް ވަރަށް ރަނގަޅު ކަމަށް މި ފާހަގަކުރެވެނީ. ތެންކް ޔޫ. ނައުޝާދުގެ އެ ހެރި ޑާންސް މޫވްތަކެއް، މައި ގޯޑް. އަހަންނަށް ވެސް ނޭނގެ އެ ކިޔާދޭން. ކޮކީގެ ޑާންސް މޫވްތައް ވެސް ހަމަ ވަރަށް ކުޅަދާނަކޮށްދިޔަ. މިހާރު ކޮންމެ މީހަކަށް ރާއްޖޭގެ ބަލަން ތިބި އަނެއް ހަމަ ކޮންމެ މީހަކަށް ވެސް އަނެއް ހިތްހަމަޖެހޭ ލަވަކިޔުންތެރިންތަކެއް ތިބޭނެ. އެމީހުންނަށް ކަމުނުދާ ލަވަތައް ވެސް ހުންނާނެ، ކަމުދާ ލަވަތައް ވެސް ހުންނާނެ. އެގޮތުން މި ލަވަ އަހަންނަކަށް ހިއެއްނުވޭ އެއްވެސް މީހަކަށް ކަމު ނުގޮސް ހުންނާނެ ހެނެއް. ވަރަށް ފުރިހަމަ. ތެންކް ޔޫ. ތެންކް ޔޫ ސޯ މަޗް. ތެންކް ޔޫ. ތެންކް ޔޫ އައްމަޑޭ ސަރ. ވަރަށް، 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 ވަރަށް ރީތި. ތެންކް ޔޫ. އެންމެންނަށް ދާން ދޯ ތިބުނީ. އެންމެންނަށް ދާން ގުނާ. ވީގޮތަކީ ދިމާކޮށްލިކީ ނޫނޭ އައްމަޑޭ. އެއްކަލަ. އަޅެ، ޒާރޭ. ލައްބަ. މިތަނަށް އައިސް ތި ހަދާލި ސްޓެޕް. ދެން އަދި އަނބުރާ ދިޔަ ގޮތް. ވަން މޯ ޓައިމް ޕްލީޒް. އެދެނީ ސީދާ ބީހިލުމޭ މިލްކިއްޔާތެކޭ. ވަރަށް ސަޅި. ހަމަ ފުލް އޮފް އެނަރޖީ ތި ޕަރފޯމަންސްގަ. ތީ ހަމަ ޑުއެޓެއް ޕަރފޯމް ކުރަން ބޭނުންވާ ގޮތް މި. ވަރަށް ވަރަށް ސަޅި އިނގޭ. ކޮކީ. ލައްބަ. ދެން ޒާރާ ބުނާހެން އެނަރޖީ ގަނޑު އަހަރުމެންގެ ދޯ ޒަރޭއަކީ ދޯ. ދެމީހުން ވެސް ހަމަ you sprinkled so much happiness and energy and so much ކީކޭ ބުނާނެ އެންޓަޓެއިންމަންޓް އިނގޭ މިރޭ. ވަރަށް އުފާވެއްޖެ އެންމެ ސަޅި ލަވަ މިރޭގެ ކިޑީއަށް އިނގޭ. މީ ދެކެން ބޭނުންވާ ތެންކް ޔޫ ސޯ މަޗް. މަންޒަރަކީ ވަރަށް ސަޅި. Keep it up, guys. Are you ready for tonight? Not really, though. Let's see what happens, though. Always hope for the best, އިނގޭ? Then always do your best. But don't try to be the best. You know what I mean? You know what I mean, though. Keep it up, guys. Thank you. ތެންކް ޔޫ. މުޅި ޕަރފޯމަންސް އަނެއްހެން ވަރަށް ސަޅި. ދެމީހުން ވެސް ލަވައިގެ ތެރޭގަ ތިއުޅުނީ ހަމަ މިތަން ވައްޓާލާ ކަހަލަ ގޮތަކަށް އުޅުން އިރު ނައްޓައިގެން ދިޔަ އިނގޭ ވޯކަލީ. އެކަމް އޭއްޗެއް ފާހަގައެއް ނުކުރެވުނު ޕަރފޯމަންސް ސަޅިވީމަ. އެހެން ވާންޖެހޭނެ ދެމީހުން އަދި އަމްދުން ޑުއެޓެއް ކުރާއިރު ތީނދެ މުޅި ލަވައިގެ އިންނަން ޖެހޭ އޮއްޓަރުގަނޑު އެބަ ވަރަށް ފައްކާ. ތީ އަދި ވަރަށް ސަޅި މި މިއުޒިކްގަނޑާ އެއްކޮށް އޮލިމްޕިއަންސް ފީލަށް މި ލަވަ މީނދީ. ކުޅެލާފަ މިއުޒިކްގަނޑު އޭގެ ތެރެއަށް ދެމީހުން ވަދެގެން ގޮސް ހުސްވީމަ ވަރަށް ކަމުދޭ. ޝުކުރިއްޔާ އިނގޭ. ތެންކް ޔޫ. ނައުޝާދް، އިޝާން. ލައްބަ. ވަރަށް ނުރައްކާ ޕަރފޯމަންސެއް އިނގޭ. ސުބްޙާނަﷲ. ވަރަށް ސަޅި އިނގޭ. އަހަރެން ހަމަ ފެއްޓުނީއްސުރެ ބޭނުންވި އެނަޖީގަނޑު އަދި ކިރިޔާ މިރޭ. ވަރަށް ބޮޑު ދެ ކެރެކްޓަރ ދެމީހުންނަކީސް ދޯ. ވަރަށް އެނަޖީ ފީލް ވޭ އިނގޭ. ވަރަށް ވަރުގަދަ އެނަޖީއެއް. ޒަރޭ، ކޮކީ ދެމީހުން ވެސް އަދި ކިރިޔާ ސޯންގް ޗޮއިސް އަހަރެން ކިރިޔާ ހިތްހަމަޖެހޭ އަތަށް ތި އަޅަނީ. އަލްޙަމްދުލިއްލާހް. ދެން ތެދަށް ބުނަންޏާ އަހަންނަކީ ގިނަ ރޭރޭ ޓެކްނިކަލް ކަންތައްތައް ވަރަށް ފާހަގަކުރާ މީހެއް އިނގޭ. މިރޭ ދެން ކީކޭ ބުނާނީ މަޖާވެގެން ދިޔަ ދިޔައިނު އެއްވެސް ކަމެއް ހަނދާނެސް ނެތް އިނގޭ. އެއީ އަސްލު ބޭނުންވާ އެއްޗަކީ. އެއީ އަސްލު ބޭނުންވާ އެއްޗަކީ އިނގޭ. ހުރިހާ އެންމެނަސް މިވަރަށް މަޖާވުން، މިވަރަށް ސަޅިވުން. ވަރަށް ސަޅި އިނގޭ. Thank you so much. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ޓްރިކެއް ދޯ ތި ކިޔާދިނީ. ޔެސް. އަހަރެން ވެސް އަދި ހަމަ ކުޑަކުޑަ ކަމެއް ފާހަގަކޮށްލާ. ވަރަށް ކުޑަކުޑަ ކަމެއް އިނގޭ. 2 ކިލޯ ލުއިވެއްޖެ. 2 ކިލޯ ލުއިވެއްޖެ. ނަރާ ނަރާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ 2 ކިލޯ ލުއިވީމަ. ވަރަށް ސަޅި ޕަރފޯމަންސެއް ތި ދިނީ އިނގޭ. 2 ކިލޯ ލުއިކޮށްލެވޭނެ ވަރަށް ސަޅިކޮށް ގެންދިޔާމަ ދޯ. އެ ވަރެއް ނުކުރޭ އެކަމަކު. އެ އަހަރު ވެސް ވަރަށް ނެށިން އެކަމަކު. ބެކް ސްޓޭޖް. ވަރަށް ވަރުބަލި ވެއްޖެ އިނގޭ. ވަރަށް ވަރުބަލި ވެއްޖެ. ކުޑަކޮށް ދާވެސް ހިއްލާލާ ފްރެޝް ވެލާ މި އަންނަނީ މިރޭގެ ނަތީޖާއާގެން. އަނެއްކާވެސް ޝޯއަށް މަރުޙަބާ. މިދިޔަ ހަފްތާގަ މިވަނީ ގަދަ 12އަށް ހަ ބައިވެރިޔަކު ދަތުރުކޮށްފަ. މިރޭ މިތިބަ އަށް ބައިވެރިންގެ ތެރެއިން ހަ ބައިވެރިން ގަދަ 12އަށް ދަތުރުކުރާނެ. އަދި ދެ ބައިވެރިޔަކު ޝޯއާ ވަކިވާނެ. އެޔެއް ނިންމާފަ މިވަނީ މިތިބެ ހަތަރު ޖަޖުން އެދެއްވި މާކްސްގެ ތެރެއިން 50% މާކްސާ ތިބޭފުޅުން މި އަށް ބައިވެރިންނަށް ފޮނުވި އެސްއެމްއެސުން 50% ނަގައިގެން ޖުމްލަ ނަތީޖާއިން އަޅުމެންނަށް ގެނެސްދީފަވަނީ މިނިވަން އޮޑިޓް ފާމް ކްރޯ ހޯވަތުން. ނަތީޖާއަށް ދިޔުމުގެ ކުރިން އަހަރުމެން މި ބައިވެރިންނާ ސުވާލެއް ކޮށްލިން. ދެން ރޭގެ ޕަރފޯމަންސަށް ބަލާއިރު، ޖަޖަސްގެ ކޮމެންޓް އައިގޮތުން ޒަރޭއަށް ހީވޭ ޒަރޭ ޓޮޕް 12ގަ އިނދެފާނެ. ދެން އަނެއް 50%އަކީ ވޯޓު. ދެން ވޯޓުން ހުރިހާ އެއްޗެއް ބަލާއިރު ހަމަ އުއްމީދު ކުރެވޭ ހަމަ ވަރަށް. ކޮކީ ދެކޭ ގޮތުގަ ކޮކީއަށް ޓޮޕް 12އަށް ދާން ހަމަ ޑިޒާވިން. އަނެއް ކޮކީ ދެން އަދި މި ކޮމްޕިޓިޝަންގެ އެންމެ ރަނގަޅަށް ކިޔުން ފަހަރު ކަންނޭނގެ ދޯ. އެހެންވެސް. ރޭގެ ޕަރފޯމަންސް ހަމަ ފުދޭވަރަކަށް ހަމަ ރަނގަޅަށް ގޮއްސަ އޮޑިޝަނުން ފެއްޓިގެން މިހާ ހިސާބަށް ހަމަ ކޮންމެ ރައުންޑެއް އިމްޕްރޫވް ކުރަމުން އައިއްސަ މިހާ ހިސާބަށް ހަމަ ފުދޭވަރެއްގެ ރަނގަޅު އިމްޕްރޫވްމަންޓްސްތަކެއް ދެއްކިފަ. އަދި މިހާތަނަށް ޝަހުދުގެ ބެސްޓް ނުދެއްކޭ ކަމަށް ވެސް ގަބޫލު ކުރަން. އަދި ޓޮޕް 12އަށް ގޮއްސިޔާމު މިއަށްވުރެ ރަނގަޅު ޕަރފޯމަންސެއް ދައްކާނަން އިރާދަ ކުރެއްވިޔާމު. ދެން ޝަހުދު ޓޮޕް 12 ޑިޒާވްތޯ ނޫނީ ނޫންތޯ ނިންމާނީ ޝަހުދު ދެކެ ލޯބިވާ ސަޕޯޓަރުންނާ ޖަޖުން. ރޭގެ ޕަރފޯމަންސާ ދޭތެރޭ އަސްލު އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ދެން ބައެއް ރީޒަންސްތަކާ ހެދި އަޅުގަނޑު އެންމެ ބެސްޓް ނުދެއްކުނަސް މިހާތަނަށް އަނެއް އަޅުގަނޑަށް ހުރީ ވަރަށް ރަނގަޅު ޕަރފޯމަންސްތަކެއް ދެވިފަ. އަޅުގަނޑު ހީކުރަނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލު ޑިޒާވިން ޓޮޕް 12އަށް ދާން. ޓޮޕް 12ގެ ބާކީން އަނެއް ހަ ޖާގައަށް އަޅުގަނޑު އަމިއްލަ ގަބޫލުކުރަން ޑިޒާވް ކަމަށް. އެއަކީ އަޅުގަނޑަށް ރޭގެ ޕަރފޯމަންސް ދޭތެރޭ އަޅުގަނޑު އަމިއްލައަށް އޮން މައި އޯން ހެޕީ ދޯ. ދެން ބެލުންތެރިންނަށް ނޭނގެ ލައިކް އޭތި ބަލައިގަނެފައި ގޮތެއް. ހީކުރޭ އެންމެންވެސް ރަނގަޅު ކަމަށް އަޅުގަނޑު ދެއްކެން ޕަރފޯމަންސް. ރޭގެ ޕަރފޯމަންސަށް ބަލާފަ ސަލްވާ ގަބޫލު ކުރަން ސަލްވާ ޓޮޕް 12ން ޗާންސް ޑިޒާވް ވާ ކަމަށް. އެއީ އަނެއް އެއް ޕަރފޯމަންސަކަށްފަހު އަނެއް ޕަރފޯމަންސް ހަމަ ރަނގަޅު ކުރަމުން މި އަންނަނީ. އަނެއް ރޭގެ ޕަރފޯމަންސާ ބަލާފަ ހަމަ އަޅުގަނޑު ޑިޒާވިން އަޅުގަނޑު ޓޮޕް 12އަށް ދާން. ދެން އެކަން ކޮންމެ ގޮތެއް ވެދާނެ. އެއީ ޖަޖުންގެ މާކްސްއާ ވޯޓްސްއާ އެއްކޮށް އޭތި އިންނާނެ. ސޯ ކޮންމެ ގޮތެއް ވެދާނެ. އަޅުގަނޑު ހަމަ ރެޑީ އެލިމިނޭޓް ވެސް. އަނެއް ރޭގެ ޕަރފޯމަންސާ ބަލާ ޓޮޕް 12 ޑިޒާވިން ދެން ނޭނގެ އެއްޗެކޭ ބުނާކަށް. ދެން އެއީ ރޭގަ ޕަރފޯމަންސް ދިޔަ ތަންކޮޅެއް އެވްރެޖްކޮށް. ދެން let's hope for the best. އިރާދަކުރެއްވިޔާ ދާނެ ޓޮޕް 12. މި ބައިވެރިންގެ ޝުޢޫރު. ކަންމިހެން އޮތްއިރުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި އަށް ބައިވެރިންގެ ކިޔާދީފަ ލަވަތަކަށް ބަލާލާއިރުގަ ހަމަ ޖަޖުންގެ ފަރާތުން ލިބެމުންދިޔަ ތަފާތު ކޮމެންޓްތައް ކުރުކުރުކޮށް ބަލާލާނަން މިއަށްވެސް. ގަދަ 12އަށް ދާ ފަހު ހަ ބައިވެރިން މިރޭ އިއުލާން ކުރާއިރު، ރޭ ލަވަ ހުށަހަޅައިދިން އަށް ބައިވެރިންގެ ތެރެއިން މި ޖާގަތައް ޔަގީން ކުރާނީ ކޮން ބައިވެރިންނެއްބާ؟ މީގެ ތެރެއިން ޝަހުދާނަށް ލިބުނު ކޮމެންޓުގަ. ސްޓޭޖް ޕްރެޒެންސް ހަމަ އެއްވަނަ އިނގޭ. ލަވަ ކިޔުންވެސް ހަމަ އެއްވަނަ. އަދި އައްމަޑޭގެ ސްޓޭންޑިން އޯވޭޝަނެއް ނައުޝާދަށް ލިބުނުއިރު، ރަނގަޅުކުރަންޖެހޭ ކަންކަން ވެސް އުނޫޝާ ވަނީ ކިޔާދީފަ. ޕްރޮޖެކްޝަން ތަންކޮޅެއް ވީކީ އަދި އިނގޭ. ގަދަ 16ގެ ވާދަވެރިކަން ބޮޑުވެފައިވާއިރު، ޖަޖުންގެ އެކްސްޕެކްޓޭޝަން ވެސް މަތީގަ. މިހިސާބުން ފެންނަންޖެހޭނެ ނޯމަލް އެތިގަނޑުން ބޭރުވެފަ އިންނަ ކޮންމެ ސަޅި ތަންކޮޅެއް އިންނަންޖެހޭ. ވާވް ފެކްޓަރ ކަހަލަ. މީގެ ތެރެއިން އައްމަޑޭއަށް އެންމެ ކަމުދިޔަ އަޑުގެ ތެރެއިން. ވަރަށް މެޗުއަ. ހަމަ މި ތަރިބުރާހާ މެޗުއަ ސިނގިން ދެތީ. ރޭގެ ބައިވެރިންގެ ހުށައެޅުންތަކުން ބައެއް ޖަޖުންގެ ތައުރީފް. ޔޯ ޕަރފޯމަންސަކީ ސޯ ފާ މިރޭ ކިޑީގެ ފޭވަރިޓް. ޒާރާގެ ފަރާތުން ނާޖިހަށް ކުރި ކޮމެންޓުގަ. ނާޖިހުގެ އަޑު ވަރަށް ތަފާތު އަޑެއް އިނގޭ. ވަރަށް އެހެން ކަހަލަ ޔުނީކް ޓޯނެއް ހުންނަނީ. އައްފާނު ހީ ނުކުރާ ބައެއް ކަންކަން ވެސް ބައެއް ބައިވެރިންގެ ލަވަތަކުން. މުޅިން އެހެން ހިސާބަކުން ވަރަށް އަންއެކްސްޕެކްޓެޑް ނޯޓެއް ކިޔާލަ ދިނީތީވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އެންމެ ފަހުން އައްމަޑޭ ބޭނުންވާ ކަހަލަ ހުށައެޅުމެއް މި ބައިވެރިޔާގެ ފަރާތުން. ގާތްގަނޑަކަށް ރޫޅާ އަޅާލީތީ. ސްޓާ ކޮލިޓީއޭ ކިޔާ އެއްޗަކީ ދޮގު ވާހަކައެއް ނޫން. ތިތާ ހުރެ ތި ޕްރޫވް ކޮށްދިނީ ސްޓާ ކޮލިޓީ ގާގަ ހުންނަކަން. ތެންކް ޔޫ ސޯ މިހާރު މި ނަތީޖާގެ ވަގުތުކޮޅު. މިރޭގެ ޝޯގަ މީގެ ތެރެއިން ކޮންމެވެސް ދެ ބައިވެރިއެއް ޝޯއިން ވަކިވެގެން ދާނެ. އެހެން ނަމަވެސް އޭގެ ކުރިން ޖަޖުންގެ ފަރާތުން މި ބައިވެރިންނަށް އެއްޗެއް ބުނެލާނެ. ޖަޖް އައްމަޑޭ. ހުރިހާ ކުދިންނަށްވެސް މިއަދު ބުނެލަން އޮތީ، މި ޕްލެޓްފޯމްގެ ސަބަބުން ތިކުދިންނަށް ވަރަށް ބައިވަރު ހައިޓްސް ރީޗް ކުރެވޭނެ އޮޕޮޗުނިޓީސް މި ލިބެނީ. އިޙްތިރާމް ކުރަން ދަސްކުރަންވާނެ މި ކަމަށް، މި ޕްލެޓްފޯމަށް ތި ކުރާ، ތި ހިތްވަރާ މިންނަ މަސައްކަތުން ތި ކުރާ ކަންތައްތަކަށް އިޙްތިރާމާއެކު މަސައްކަތް ކުރަންވާނެ. އަދި މިރޭގެ ނަތީޖާ ކޮންމެ ކޮޅަކަށް، ކޮންމެ ގޮތަކަށް ދިޔަ ކަމުގަ ވިޔަސް މިއަދު ތިކުދިންނަށް އޮބޭ އެ އޮޕޮޗުނިޓީސް ކޮންމެ ކޮޅަކުން ގްރެބް ކުރެވެން. އެއީ ވާގޮތަކީ އެކި ސޮސައިޓީތައް ތިކުދިންދެކެ ލޯބިވެގެން އުޅޭ އެކި ކަންކޮޅުތަކުން. އެހެންވީމަ، އެމީހުން އެ އެދޭ ގޮތަށް އެމީހުންނަށް އެ މަސައްކަތް ތިކުދިންގެ ފަރާތުން ހަމަ ފުރިހަމައަށް ފެނިގެން ދާންވާނެ. އެހެންވީމަ، ހުރިހާ ކުދިންނަށް ހަމަ މިއަދު ބުނެލަން އޮތީ ގުޑް ލަކް. ރަނގަޅު އުއްމީދެއް ހަމަ ކުރަން ތި ހުރިހާ ކުދިންނާ ދޭތެރޭވެސް ފިއުޗާގަ. ތެންކް ޔޫ. ތެންކް ޔޫ އައްމަޑޭ. މިރޭ މި ގޮވާލާ ބައިވެރިންގެ ތެރެއިން ފުރަތަމަ ހޮވާނީ ބޮޓަމް ތިނަކަށް ދާ ތިން ބައިވެރިން. އެއަށް ފަހު އެލިމިނޭޝަނަށް ދާނީ. ޝައިނާ ގޮވާލާނަން މީގެ ތެރެއިން ތިން ބައިވެރިޔަކަށް. ޝަމީލް، އިޝާން އަދި ސައިނާ. ތިން ބައިވެރިން. ހަގީގަތަކީ މިވަގުތު މުޅި ގައުމު ވެސް ދެ މޫސާ ވަސީމް އަތަށް މައިކް އެރީމަ ބުނާނެ އިރުގަނޑެއް ވާނެ ނޫން. ނުކުރާނެ އިރާދަކުރެއްވިޔާ. ހަގީގަތަކީ އަހަރުމެން ވެސް މިތިބީ ގަދަ 12އަށް ދަނީ ކޮން ބައެއްތޯ ބަލާލަން ކެތްމަދުވެފަ. އެއަށް މި ނިންމީ ޖަޖުންނާ ތިކުދިން ދެކެ ވަރަށް ލޯބިވާ ބައްލަވަން ތިބި ބޭފުޅުންގެ ތެރެއިން އެސްއެމްއެސް ކުރި މީހުން. 50%އަކީ ޖަޖުން، އަނެއް 50%އަކީ އެސްއެމްއެސް ބައްލަވަން ތިބި ބޭފުޅުން. ތި ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ 12އަށް ދާނެ ބައިވެރިންނަކީ ކޮބާކަން މި އިއުލާން ކުރަނީ. އެ ބައިވެރިންނަކީ ޝަމީލް، ސައިނާ. މަރްހަބާ ސައިނާ، ޝަމީލް. އިޝާން، ކޮކީ، ބޮޓަމް ތްރީގަ. މިރޭގެ ޝޯގަ ބޮޓަމް ތިނަކަށް އެންމެ ފުރަތަމަ މި ދިޔައީ އިޝާން. އިޝާން ސްޓޭޖްގަ މިކޮޅުގަ މަޑުކޮށްލާ. އެހެންވީމަ އަނެއްކާވެސް އިތުރު ތިން ބައިވެރިޔަކަށް ޝައިނާ ގޮވާލާނަން. މިފަހަރު މި ގޮވާލަނީ ތަސްލީމް، ޝަހުދާން އަދި ނާޒިހު. ބާކީ އިނީ ހަތަރު ޖާގަ. ތި ތިން ބައިވެރިންގެ ތެރެއިން ޓޮޕް 12 ޔަގީންވާ ބައިވެރިޔަކު ހުރިނަމަ، ކުރިންވެސް ތިބޭ ތަނަށް ދާން ފުރުސަތު ލިބޭނެ. އެނޫން ބައިވެރިޔަކު ތިތާ އަދި މަޑުކޮށްލަން ޖެހޭނެ. ވަރަށް ރީތި ލަވަތަކެއް ހުށަހަޅައިދިން. ކަމުދިޔައީ ޖަޖުންނަށް، ބެލުންތެރިންނަށް. ގޮތެއް ނިންމީވެސް ހަމަ އެގޮތަށް. ތި ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ 12އަށް ދާ އަނެއް ބައިވެރިޔަކީ އެންމެ ބައިވެރިއެއް ނޫން، ތަސްލީމް ޝަހުދާން. ކޮންގްރެޗުލޭޝަންސް ތަސްލީމް ޝަހުދާން. ބޮޓަމް ތިނަކަށް ދާ ދެވަނަ ބައިވެރިޔަކީ ނާޒިހު. ދެން ޝައިނާ ފަހު ދެ ބައިވެރިންނަށް ގޮވާލާނަން. މިފަހަރު ސްޓޭޖަށް މި ގޮވާލަނީ ސަލްވާ އަދި ނައުޝާދަށް. ނައުޝާދް، ސަލްވާ. ތި ދެ ބައިވެރިންގެ ތެރޭގަ ގަދަ 12 ޔަގީންވާ ބައިވެރިޔަކު އެބަ ހުރި. އެ ބައިވެރިޔަކީ ޖަޖުންނާ ބެލުންތެރިން ގަދަ 12ން އަޑުއަހާލަން ބޭނުންވާ އަޑެއްގެ ގޮތުގަ ނިންމީ ނައުޝާދްގެ އަޑު. ކޮންގްރެޗުލޭޝަންސް ނައުޝާދް. ސަލްވާ ބޮޓަމް ތްރީގަ. ތިން ކުދިން ވެސް ސްޓޭޖްގެ މެދަށް ޖެހިލާ. މިރޭގެ ޝޯގަ ބޮޓަމް ތިނަކަށް ގޮއްސަވާ ތިން ބައިވެރިންނަކީ ސަލްވާ، ނާޒިހް އަދި ކޮކީ އިޝާން. މި ތިން ބައިވެރިންގެ ތެރެއިން ދެ ބައިވެރިއެއް މިރޭގެ ޝޯއިން ވަކިވެގެންދާނެ. މިހާރު މިތިބެ ބައިވެރިންނަށް ދެން ގުޅޭނެ ތީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިއެއް. ޖަޖުންނާ ބެލުންތެރިންނާ ގޮތް ކަނޑައެޅިއިރުގަ ކަނޑައަޅާފަ މިއޮތީ ތި ތިން ބައިވެރިންގެ ތެރެއިން ޓޮޕް 12ގަ ނޫނިއްޔާ ދެން އޮތް ރައުންޑުގަ ވާދަކުރަން ތިމަންނަމެން ބޭނުން ވަނީ އަޅުގަނޑު އަތުގެ މިއޮތް ކާޑުން އެ ނިންމާފަ މިއޮތީ މިނިވަން އޮޑިޓް ފާމަކުން ބެލުމަށް ފަހު. ގޮތެއް ނިންމައިފި. ޖަޖުންނާ ބެލުންތެރިން ނިންމި ގޮތަކީ، ތި ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ 12ގަ ހުންނަން ޖެހޭނެ ކަމަށް ފަހު ބައިވެރިޔަކީ ސަލްވާ. ކޮންގްރެޗުލޭޝަންސް ސަލްވާ. ގަދަ 12އަށް ދަތުރުކުރި ހުރިހާ ބޭފުޅުންނަށް ވެސް، ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. މިރޭގެ ޝޯއިން ވަކިވެގެން މި ދަނީ ކޮކީ އަދި ނާޒިހު. މި ދެކުދިން ވެސް މި ޝޯގަ މި ހޭދަކުރި ދުވަސްތައް އަހަރުމެން ހަނދާންކޮށްލާން މިހާ ހިސާބު. ޖިސްމު ނެތިގެން ގޮސް ހުސް ވިޔަ. ޔެސް! ކޮކީ! ކެތްނުވާތީ އުޅެ ވަކިން ހިތްމިދެނީ އޭ ހިނގާ އެކީ. ސިލްސިލާ މި ލޯބީގާ ފެށިދާނެ ހިނގާށޭ އެކީ. ލޮލާ ލޯ ދިމާވާތުން ދެން މަގޭ ޖާނު ދޭނަން. Everybody, we give you a big, big yes. Yes, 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 yes. ވަށާފާނެހެން. ގާތުގާ ހުރުމޭ ދެނީ، އަތުގާ ހިފާށޭ އާދޭ ދާން، އާދޭ ދާން. ނާޒިހް އަދި އިޝާން މި ޝޯގެ ތެރޭގަ މި ދެއްކި ހިތްވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ދެ ބައިވެރިން މޯލްޑިވިއަން އައިޑޮލް ސީޒަން 3ގެ ޕިއާނޯ ރައުންޑާ ހަމައަށް އާދެވުމަކީ އަހަރުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ދެން އަންނަ ހަފްތާގެ ގަދަ 12ގެ ހުށަހެޅުންތަކާ އެކީގަ ބައްދަލުކޮށްލާނަން. ރީތި ލަވަތަކެއް އަނެއްކާވެސް އިވިގެން ދާނެ ކަމަށް މި ޔަގީން ކުރަނީ. އަންނަ ހަފްތާ ބައްދަލުވުމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް.